여러분들 보니까 바람이 장난이 아니네요. 바람이 겁나게 붑니다. 여기 와서 여기를 작년에 오고 1년 만에 와보네. 보다시피 여기 지금 현재 너울이 엄청 심하고요. 사실상 낚시가 어렵습니다. 낚시가 어려운데 그래도 왔으니까 한번 던져보겠습니다. 술안주용으로 몇 마리라도 좀 잡아보겠습니다. 지금 채비를 지금 던졌는데요. 바람 불어서 날아가지 않습니다. 여기까지 밀려오고. 지금 캐스팅 해봤습니다. 바람이 엄청 많이 불어가지고요. 이건 뭐 낚시가 안 되네. 지금 채비를 던져놨는데요. 워낙 강풍이 불어가지고요. 채비가 서지 못합니다. 그러면서 계속 밀려버립니다. 그래서 쥐가 딱 들어가면 되는데. 안녕하세요. 오늘은 5월 24일 수요일이고요. 지금 고등어 찌낚시하러 왔습니다. 찌낚시하러 왔는데요. 방금 나가는 사람한테 물어보니까 고등어 지금 30cm가 나온다 그러네요. 그래서 오늘 잡았냐고 하니까 오늘은 못 잡고요. 어저께 30cm를 좀 많이 잡았다 그러네요. 그래서 제가 오늘 원래는 쉬는 날인데 오늘 일을 합니다. 그래서 여기 짐을 간소하게 챙겨가지고요. 지금 이제 염전방파제 가고 있습니다. 가고 있는데요. 오늘 바람이 많이 부네요. 오늘 바람이 많이 불고요. 지금 현재 바깥 온도는 27도를 가리키고요. 덥습니다. 그리고 이제 오늘 바닷물 온도는 15도입니다. 15도. 그리고 이제 물때는 12물이 되고요. 조류 세기는 90%입니다. 오늘도 조류는 강합니다. 그래서 지금 나가는 사람한테 물어보니까요. 고등어가 나온답니다. 지금 보니까 낚시꾼들이 둘, 넷, 6명이 지금 염전 방파제 있고요. 이쪽에 아는 1위 방파제 쪽에는 보니까 2명이 숭어 훌치기 하려고 서 있고요.
예, 또 석축에도 한 두세 명 있고요. 여기 방파제 쪽에도 한 사람 있고 그러네. 아, 이 모래가 많이 쌓여가지고요. 이제는 여기 모래가 완전히 뭐 운동장만큼, 운동장보다 더 큽니다. 예, 그래가지고 지금 이 방파제가 많이 짧아졌네요. 예. 기수역 쪽은 괜찮은데요. 이 바깥쪽에 보니까 모래가 굉장히, 아, 이거 보세요. 이게 다 모래입니다. 모래. 퇴적된 모래. 아, 넓이도 어마어마하고요. 그렇습니다. 오늘은 찌낚시를 가지고, 오늘은 1단이나 2단 편대, 1단이나 2단 편대에다가, 밑밥용 카고를 써가지고요. 긴 막대치 낚시를 해보려고 합니다. 지금 바람이 동풍이 불어가지고, 남동풍이 불어가지고, 바람의 강도가 세고요. 너울도 굉장히 심합니다. 근데 이제 조금 전에 나가는 사람 물어보니까요, 고등어는 나온답니다. 그래서 제가 이제 마음 먹은 김에 고등어 낚시하러 왔습니다. 바람이 세다. 바람이 이렇게 세게 불면은 집이 들리기 어려운데. 일단은 가가지고요, 잡을지 안 잡을지 가봐야 알지만은, 일단은 가가지고 한번 낚시 해보겠습니다. 여기 지금 보이는 방파제 테트라보드 보이시죠? 이게 원래는 여기가 다 물이었는데, 전부 다 이게 모래 다 이렇게 퇴적이 돼가지고요. 모래가 이렇게 많이 쌓여 있습니다, 여러분들. 그래가지고 지금 염전 방파제 길이가 많이 짧아졌습니다. 그래가지고 가기는 좋습니다. 짧아졌기 때문에요. 보니까 이제 다들 선수들이 와가지고 고등어 낚시를 하고 있네요. 저도 한번, 저 잡았다. 야, 낚싯대 킨다. 야, 잡았어. 야, 낚싯대 휘네. 고등어 잡았네. 야, 고등어 나옵니다, 여러분들. 저도 그냥 적당한 자리에 한번 잡아가지고 해보겠습니다. 어제는 여기서 이제 입질 한번 못 받고 같은 염전 해변이고요. 여기는 염전 방파제입니다. 여러분들 보니까 바람이 장난이 아니네요. 바람이 겁나게 붑니다. 여기 와서 여기를 작년에 오고 1년 만에 와보니까, 보다시피 여기 지금 현재 너울이 엄청 심하고요. 사실상 낚시가 어렵습니다. 낚시가 어려운데 그래도 왔으니까 한번 던져보겠습니다. 술안주용으로 몇 마리라도 좀 잡아보겠습니다. 바람이 장난이 아니네. 많이 잡았어요. 안 잡혀요. 고등어 조금 전에 잡던데. 바람이 불어가지고 뭐 아주 또 잡았다. 저분도 막대치 쓰네. 근데 고등어가 작네. 방금 또 한 마리 잡는 거 봤는데요. 씨알이 작네. 씨알이 작아. 바람이 진짜 부는 게 아닌데. 자리를 어디를 잡을까?
막대찌를 쓰네, 막대찌. 막대찌를 쓰고 있네. 아, 바람. 아, 이 바람 때문에 캐스팅 되겠나, 이거? 네, 그래서 오늘 고등어나 낚시하려고, 실전 낚시하려고, 여기 염전방까지 왔습니다. 그러니까 이제 숭어 훌치기 하는 사람도 있고요. 보니까 그러네요. 아, 바람이 보통 부는 게 아니네요. 아, 아무래도 지금 이쪽에 수가 30cm가 나오고, 그 다음에 이쪽에 넘어 저쪽에는 40cm 나온다 어제 얘기 들었는데, 하여튼 한번 던져보겠습니다. 이거 안 날아가는 것 같은데. 아, 이거 맞바람만 치고 맞바람 치면 되겠다. 아, 저 뒤편에 가서 하는 게 맞바람 쳐가지고 어렵겠는데, 저기는. 저 뒤편에서 하는 게 한번 던져봐야지. 예, 한번 해보겠습니다. 예. 여기는 염전 방파제가 되겠습니다. 예. 예, 지금 채비를 지금 던졌는데요. 바람 불어서 날아가지 않아. 여기까지 밀려오고. 아, 지금 캐치팅 해봤습니다. 바람이 엄청 많이 불어가지고요. 아, 이건 뭐, 낚시가 안 되네. 낚시가 어려워. 아, 이것도 무거운 찌인데 이게 안 날아가네. 이 막대지가 무거운 건데 잘 안 날아가네요. 네. 뒤를 좀 더 위로 올려야 되겠어요. 네. 하여튼 던져보고 있습니다. 네. 네, 지금 채비를 던져놨는데요. 워낙 강풍이 불어가지고요. 채비가 서지 못해요. 아, 그러면서 계속 밀려버리네. 그래서 찌가 쫙 들어가면 되는데. 채비가 날아가지 않아요. 이 사람도 지금 접으려고 접어. 안 되니까 접어버리네. 바람 때문에 안 돼. 모처럼 왔는데. 예. 오늘 제가 모처럼 마음 먹고요. 염전 방파제 지금 왔는데 바람이 워낙 불어가지고요. 아, 낚시가 안 되네요. 낚시가 안 됩니다, 여러분들. 채비가 날아가지도 안 하고. 아, 저 너울 치는 거 보세요. 아, 오늘 큰 마음 먹고 왔는데 보니까 미끼는 크리를 잘라 먹는 거 보니까 또 졸복들이 다 잘라 먹고 있네. 아, 따 바람 세다. 아, 바람 장난 아니네요. 채비가 제대로 서질 않네. 야, 이 와중에 조금 전에 옆에 계시는 분 2마리 잡는 거 봤습니다. 가네요, 가. 철수하네. 야, 이거 뭐 어려워. 철수하네요, 철수해. 낚시가 안 돼. 여러분들, 그래서 오늘 제가 모처럼에 염전 방파제 고등어 낚시하러 왔는데요. 낚시가 안 됩니다. 강풍이 워낙 불어가지고요. 네, 다음에 하도록 해야지 안 되겠다. 그러니까 낚시꾼들도 별로 없고. 아, 딱 바람이야, 바람. 너울도 엄청 심하고요. 반대편에 가서 한 마리 좀 잡아야 되는데. 예, 여기 그래 이제 고등어 나온다는 지금 제가 이렇게 와가지고 지금 막대치 낚시를 하고 있습니다. 아, 좀 뒤로 한번 끌어봐라. 한 마리만 잡자. 야, 이거 뭐 어려워. 아, 여러분들 남동풍이 엄청 강하게 붑니다. 아, 건너편은 숭어 훔치기 하려고 딱 2명이 서있네요.
아, 바람도 세게 부네. 여기 지금 몇 명이 지금 낚시하고 있습니다. 저분은 이제 결국 갑니다. 가네. 두 마리 잡는 거 봤는데 가네요. 씨알이 크지 않은데 두 마리 잡는 거 봤습니다. 여러분들 그래가지고요, 오늘 제가 큰 마음 먹고 왔는데 보시다시피 이렇게 날씨가 안 받쳐주네요. 아, 바람도 엄청 세게 부네. 캐스팅하면 채비가 안 날아갑니다, 여러분들. 아, 이거 뭐 어려워. 저 뒤편에 가서 한번 해보겠습니다. 예. 어차피 왔으니까 그냥 갈 수는 없고요. 맞바람 피해서 이쪽 뒤에 채틀보드 뒤에 쪽을 바깥쪽으로 지금 와가지고 있습니다. 여기서 한번 던져 보겠습니다. 여기는 맞바람이 아니기 때문에 캐스팅하면 조금 날아는 갈 것 같습니다. 아따, 이거 모래가 엄청 쌓였구나. 이 테트라보드가 점점 모래 묻혀가고 있네. 물속에는 해초들이 많고요. 이 방파제는 보니까 숭어 훌치하는 사람이 몇 명 있고, 그리고 저기 고등어 낚시하는 사람도 있고 그러네요. 여기서 한번 저 몇 번 던져 보겠습니다. 어차피 왔으니까요. 오늘은 심플하게 이채비를 쓰고 있습니다. 저게 저 감성동 전용 막대치 3호고요. 밑에는 이제 편대 0.6mm 1단 편대를 해놨고요. 카고 바로 밑에다가 바늘 하나 더 달았습니다. 그래서 지금 바늘이 총 2개고요. 이 채비를 한번 던져 보겠습니다. 오늘 채비는 저렇게 생깁니다. 찌낚시입니다. 1단 편대 카고 긴 막대치 낚시, 그래 보면 됩니다. 요거 한번 던져 보겠습니다. 맞바람이 안 치니까 캐스팅하기 좀 멀리 날아가네요. 비거리가 한 20m 던져놨고요. 찌는 상태가 아주 좋습니다. 밑밥 떨어지니까 표층에서 치어들이 좀 뛰는 게 보이고요. 지금 막대지는 아주 멋있게 서 있습니다. 저게 이제 찌를 쫙 끌고 들어가면은 지금 고등어입니다. 찌를 쫙 끌고 물속으로 들어가면 지금 100% 고등어입니다. 지금 밑밥을 같이 넣었기 때문에 오늘은 밑밥을 제가 크릴이 좀 많이 섞여 있는 그 밑밥을 가져왔습니다. 그래가지고 크릴하고 냉동 크릴이 많이 들어있는 걸 좀 가져왔고요. 그렇습니다. 현재. 그리고 이제 미끼는 크릴 쓰고 있습니다. 지금 이제 던져놨는데 이쪽에서는 큰 반응이 없네. 한번 밑밥을 채비를 당겨서 밑밥을 한번 풀어봤습니다. 입질이 오는지. 그렇게 이제 탁 이렇게 당겨주면은 밑밥이 빠지면서 그때 이제 순간 입질이 옵니다. 저 뒤에서 하니까 맞바람 그래 치는데도 보니까요, 미끼를 따먹는 거 뭔가 졸복들도 같이 있는 것 같습니다. 지금 던져놨는데 이렇다면 반응이 없습니다. 만약 고등어가 있기만 하면 저거는 입질 옵니다. 고등어들은 황어나 이런 것처럼 그 미끼를 야금야금 따먹는 게 아니고요, 그냥 확 먹어버립니다. 고등어는 미끼만 있으면 그냥 먹어버립니다. 이쪽에는 고등어가 안 붙었는지 반응이 없네. 그래서 지금 여기
저 끄트머리까지 가야 되는데 바람이 엄청 많이 불어가지고 중간쯤에 지금 자리 잡고 있습니다. 예. 지가 좀 지탑이 올라오는 거 보니까 미끼가 좀 풀어져 나갔네요. 예, 아무래도 한번 건져봐야 될 것 같습니다. 미끼를 다 따먹었을 것 같은데. 예. 예, 아까 던졌던 찌를 건져보니까요, 아까는 분명히 찌에서 어떤 반응이 없었는데 미끼가 다 따먹고 없네요. 보니까 졸복들이 여기서도 마찬가지로 다 잘라먹고 있네요. 저기 딱 던졌을 때 던지자마자 순간적으로 딱 입질을 오든지 찌가 들어가든지 하면 좋은데 고등어가 없는 건지 어떻게 편대에 달려있는 미끼는 잘 아주 바늘만 남기고 다 뜯어먹네요. 고등어 한 마리 좀 잡아보자 해야 그래, 탁 쳤을 때 입질이 와야 된단 말이야. 실을 쫙 끌고 들어가야 되는데 오늘 모처럼 고등어 회 좀 먹어보려고 왔더니 바람이 불어가지고 오늘 못하겠네요. 바람 강풍이 불어가지고 뭐 보다시피 이렇게 그냥 바람이 강풍이 불어가지고 뭐 나름은 잘못 잡았네요. 어제가 좋았는데 조금 전에 나가는 분이 제가 2마리 잡는 거 봤습니다. 근데 씨알이 그리 크지 않더라고요. 한 20에서 30 정도? 2마리를 잡더라고요. 봤습니다. 막대치로. 그래서 이제 바람이 온쳐 보니까 그냥 갔네요. 고등어가 아니라도 좋다. 아무거나 한번 물어봐라, 한번. 오랜만에 여기 와보니까 주로 숭어 훌치기들을 많이 하고 있네요. 숭어 훌치기도 몇 명이 하고 있고, 낚시하는 사람도 있고, 그렇습니다. 여러분들 지금 실제 와서 보면은요, 너울이 굉장히 심합니다. 너울이 보통 심한 게 아니고요. 그래도 이제 반대편에 있어가지고 맞바람은 좀 피해가지고 좀 괜찮네요. 현재 그렇습니다. 예. 모래가 진짜 많이 쌓였다. 이 방파제 걸어 올라오려면 한참 걸렸는데 이제는 뭐 모래가 많이 퇴적이 됐네. 바스린 거 한 마리라도 잡아야 되는데 빈손으로 갈 수는 없는데 한번 인내를 가지고 해보겠습니다. 예. 그리고 지금 오늘은요, 염전 방파제 30cm, 40cm가 나온다 그래가지고 고등어 낚시하려고 오늘 카고 찌낚시 가지고 왔습니다. 그래 좀 하고 있습니다. 예. 근데 이제 날을 잘못 잡아가지고 바람이 운터 세게 불어가지고요. 좀 던져보고 있습니다. 예, 그래도 인내를 가지고 한번 해보겠습니다. 예. 고등어가 안 잡히면 뭐 다른 거라도 물겠죠. 뭐. 현재는 그렇습니다. 오늘 기상이 아주 안 좋네요. 채비를 건져봐야 될 것 같습니다. 반응이 없네. 이번에 좀 멀리 던져놨습니다. 한 30m? 한 30m 던져놨고요. 근데 지금 보니까 미끼를 잘라 먹는 거 보니까요. 크리를 이렇게 잘라서 먹네요. 그걸 봐서는 졸복들이네, 졸복들이야.
크릴을 이렇게 이빨로 다 잘라서 먹네요. 건져보니까요. 현재 그렇습니다. 저 찌가 쫙 들어가야 되는데. 노을이 워낙 기니까 막대찌가 서지를 못하네. 그냥 누워버리네. 하도 노을이 강하게 보니까. 저기 뭐 이렇든 저렇든 간에 찌만 딱 들어가면 저거는 100% 고등어인데. 한번 기다려 보겠습니다. 아, 오늘 낚시 어렵네. 오늘 낚시해 보니까 참 어렵네요. 오늘 바람 때문에. 예. 아, 바람만 불면 딱 좋겠는데 바람 때문에 아주 틀렸어. 바람도 뭐 어지간히 불어야지. 아, 따야. 아, 저기 수심이 얕아서 그런가? 그런 것 같으네. 수심이 얕아 그러네. 건져봐야 되겠는데. 아, 이제 찌가 저기로 낙서네. 아, 지금 엄청 찌 매듭 고무가 위로 쫙 밀려 나갔네요. 지금 뭐 중요한 것은요. 오늘 바람이 부는 가운데 지금 해보고 있는데요. 아주 악조건입니다. 근데 이제 중요한 것은 제가 아까 이제 여기 염전 방파제 들어올 때 어떤 사람이 고등어를 씨알이 크지 않지만 2마리 잡는 걸 제가 눈으로 목격을 했습니다. 그래서 이제 고등어가 있다는 게 확인이 되네요. 그런데 고등어는 이제 크지 않았고요. 한 20에서 30 그 정도 제가 되는 걸 제가 2마리 잡는 걸 봤습니다. 그 맞바람 맞아가면서 2마리 잡더라고요. 중요한 건 그게 중요한 겁니다, 오늘. 그래서 제가 이제 지금 그 비거리 한 30m 지금 던져놨는데요. 미끼는 분명히 없어지는데 이렇다 할 만한 찌를 끄는 건 없네요. 아직 고등어들이 있으면 찌를 쫙 끌고 물소로 그냥 끌어버리는데 그런 입질은 없습니다. 전갱이들도 없는지 어떻게 물속에는 온통 졸복밖에 없는 것 같으네요. 현재 지금 여러 번 던져보니까 그렇습니다. 지금도 바람은 여전히 점점 더 세게 불니다. 노을이 점점 더 세게 불고 있고요. 요즘 한 마리 잡아보라니 어렵네. 그래서 오늘 뭐 제가 직접 잡지는 못했지만은 잡는 거 봤습니다. 고등어 나옵니다. 나오는데 뭐 사이즈가 크지는 않네요. 보니까 40은 아니고 한 30 정도, 20에서 30 정도 나오네요. 잡는 거 봤습니다. 아, 이거 한 마리 좀 잡아야 되는데 일하면 안 되는데 이거. 이렇게 입질이 어찌. 아, 또 바람도 어지간히 부네. 스마트폰을 보면은 노을이 적어 보이는데요. 직접 현장에서 보면은 노을하고 바람이 장난이 아닙니다, 여러분들. 그래서 바람이 하도 불어지고 제가 저 바깥쪽 뒤편에서 지금 하고 있습니다. 한 번은 입질 오겠지. 강력한 입질이 한 번은 오겠지. 하여튼 인내심을 가지고 좀 더 해보겠습니다. 예. 어떤 데는 하루 종일해도 못 잡을 때 있습니다. 그때를 생각하면 됩니다. 뭐 낚싯대 던지면 막 잡을 것이면 안 그렇습니다.
물고기 있는데 던져야 되기 때문에요. 근데 그게 또 쉽지 않습니다. 찌는 저기 던져놨는데 저까지 밀려가네. 바람 넣을 때문에 많이 밀리네요. 물속에는 해초들이 굉장히 많이 자랐네요. 예. 테트라보드 이런 데 보니까 해초들이 굉장히 많이 자라 있고요. 그렇습니다. 아, 딱 한번 찌르면 시원하게 한번 가면 밑으로 좀 끌어봐라 좀. 그렇게 없나 물고기가. 어? 이렇게 한번 밑밥을 툭 쳐주면 그냥 확 들어가는데 찌가. 아, 찌 보력은 딱 좋네. 정상 보력을 딱 유지하면서 딱 서네. 찌 보력은 아주 그저그만이네. 최상의 보력으로 딱 잡혀있네요. 현재 그렇습니다. 현재 그래서 염전 막바지가 가지고요. 고등어 찌낚시를 해보고 있습니다. 아직까지 찌는 빠지 못했습니다. 한 사람 한 사람은 다 집에 가네요. 바람이 보니까 한 사람 한 사람 철수합니다. 옆에서도 바람 불어서 안 된다 그러면서 안 되죠. 그러니까 안 돼. 저기 또 두 분이서 바로 또 철수하네요. 상황이 이렇습니다, 여러분들. 바람 불어서 안 됩니다. 바람 불어서. 바람이 뭐 어지간히 불어야지. 아, 딱 그나마나 좀 입질 좀 받아보자. 아, 참, 어디를 던져야 이 입질을 받죠. 고등어들이 이런 데도 다닐 것 같은데. 한 마리만 잡아보자, 한 마리만. 아, 참. 올해 첫 고등어 한 마리 좀 잡아보자. 아, 참야. 아, 당분간 또 고등어 낚시하러 와야 될 것 같습니다. 예. 오늘 이제 고등어 잡는 걸 봤기 때문에 이제 와야 될 것 같습니다. 저럴 때까지 반응이 없다는 얘기는 지금 이미 미끼가 없어. 건져봐야 되겠습니다. 예. 예, 제가 염전 방파제에 와가지고요. 예, 고등어 찌낚시를 지금 해보고 있습니다. 했는데 아직까지 시원한 입질을 못 받았습니다. 예. 낚시꾼들은 한 4명 정도 보이고요. 그렇습니다. 아, 근데 아직까지 시원한 입질은 아직 못 받았습니다. 예. 바람은 점점 심하게 부네요. 예. 그렇습니다. 예. 바람이 점점 세게 부니까 또 한 사람 또 갑니다. 여기 총 3명 있습니다. 저를 포함 3명이 있네요. 3명. 다 가고 지금 딱 3명 남았습니다. 아직까지 뭐 이렇다 입질은 못 받았습니다. 예. 지금 여러 번 던져봤는데요. 뭐 이럴 때 한 마리 잡혀서 좋겠구만. 어떻게 거북이 없는 입질 한 번 없네요. 예. 오늘 그래서 염전 방파제가 아주 지금 긴 막겠지 일단 편대 하고 찌낚시를 해보고 있습니다. 예. 그런데 뭐 이렇다 할 만한 입질이 없네요. 예. 오늘 뭐 날을 잘못 잡아가지고요 완전히 그냥 악조건입니다. 예. 그 속에서 한 마리 한번 잡아보겠다고 이렇게 용을 쓰고 있습니다.
잡으면 늘 어망까지 다 준비해서 왔는데 오늘은 밑밥하고 크릴을 좀 쓰고 있습니다. 예. 이렇게 입질이 없을까? 응? 아따 바람 어지간히 부네. 바람에다 너울에다가 저 너울 좀 치는 거 보세요. 너울이 장난이 아닙니다. 이거. 아주 악조건입니다. 악조건. 악조건 속에서 한번 푸킹 걸어보겠다고 이렇게 용을 쓰고 있습니다. 예. 이렇게 입질이 없을까? 기소역 쪽으로 가니까 맞바람 쳐가지고 뭐 캐스팅이 안 되고 디펜스하고 하고 있는데요. 이렇게 입질이 없지. 지를 한번 끌어줄 만도 한데. 지금 지를 유심히 관찰하고 있는데요. 이렇다면 입질이 없네요. 저는 저 뒤에 기수역 쪽에서 잡는 거 두 마리 잡는 거 맞는데 저기는 맞바람 쳐가지고 캐스팅이 안 되고 해가지고 지금 여기서 하고 있습니다. 그래도 그렇지 이렇게 입질이 없어. 너무 입질이 없네. 하여튼 뭐 좌우지간에 조금 더 해보겠습니다. 예. 어차피 왔으니까 좀 한번 해보겠습니다. 예. 바람이 점점 세게 불고요. 한 사람 또 왔습니다. 바람이 점점 세게 불어가지고요. 보시다시피 노을이 굉장히 심합니다. 오늘 날을 잘못 잡아가지고요. 사실상 낚시는 어렵습니다. 어려운데 지금 좀 더 해보고 있는데요. 아직 입질은 못 받았습니다. 여러 번 던졌는데도 입질이 없네요. 참. 오늘도 어복이 안 따라주네요. 어복이. 그래가지고요, 뭐 적당히 하도록 하겠습니다. 바람 때문에 오늘 어렵습니다. 남동풍이 워낙 강하게 불어가지고요. 그리고 너울도 엄청 심하고 해가지고 적당히 하도록 하겠습니다. 뭐 계속 한다고 되는 문제 아니에요. 여기는 저 염전 방파제가 되겠습니다. 오늘 저기 뚱암 잡으러 염전 방파제 염전 방파제 와가지고요. 바람이 언제 불어서 여기서는 바람 때문에 캐스팅이 안 돼가지고요. 뒤편에서 하고 있는데 이 뒤편에도 바람이 그 와중에 이제 제가 여러 번 지금 던져보고 있는데 아직 이렇다는 말은 입질을 받지 못했습니다. 그래서 오늘 낚시는 뭐 이 정도로 마치고 갑니다. 바람 때문에 더 이상 못하겠네요. 바람과 노을이 너무 심해가지고요. 실은 뭐 여름에 마치는 게 좋을 것 같습니다. 고집 피우고 한다고 될 문제 아니네.
마리라도 좀 잡는 모습 보여주려고 지금 계속 하고 있었는데, 아직 그 기상 상태가 아주 버텨주지 않아. 그래서 오늘은 여기 와서 고등어 잡는 거 확인은 했습니다. 확인했기 때문에 이제 고등어 잡으러 이제 종종 올 겁니다. 그래서 오늘 영상은 뭐 요 정도로 마칠까 합니다. 다음 영상에서 뵙도록 하고요. 다음에 한번 또 같이 하는 영상을 또 찍도록 하겠습니다. 오늘은 요 정도로 마칠까 합니다. 바람이 원체 불고요. 바람 불어 지금 올려놓은 미끼도 떨어지고 없네요. 바람이 미끼가 지금 물속으로 떨어지고 없네요. 그래서 개들은 제가 밑밥을 던져줬더니 개들이 잘 먹고 있네요. 그래서 오늘 낚시는 뭐 요 정도로 마칠까 합니다. 보시다시피 너구리 너무 심해가지고 바람도 너무 심하고, 이게 서풍이 불면 괜찮은데 이게 동풍이 불어가지고요, 낚시하기 아주 어렵습니다. 대관령도 서풍이 불면은 괜찮을 텐데 반대 동풍이 불어가지고 낚시가 어렵습니다. 캐스팅 자체가 안 됩니다. 그러면 여기서는 좀 어느 정도 캐스팅 되는데, 저기 던져놓으면 뭐 바로 저기까지 밀려가 있습니다. 그래서 오늘 영상은 뭐 요 정도로 마치고요. 오늘 뭐 잡지는 못했습니다. 근데 제가 20에서 30cm 되는 거 잡는 거 2마리 잡는 거 봤습니다. 그래서 고등어 나온다 이래 보시면 됩니다. 다음 영상에 뵙겠습니다. 바람이 점점 세게 불고요. 한 사람 또 왔습니다. 바람이 점점 세게 불어가지고요, 보시다시피 노을이 굉장히 심합니다. 오늘 날을